హాయ్ ఫ్రెండ్స్, ముందుగా వచ్చేసి అందరికీ నమస్కారం. మీరు చూస్తున్నది అవర్ ఆయుర్వేదిక్ ఫ్యాక్ట్ ఛానల్. ఈరోజు వచ్చేసి నేను చూపించబోయే మొక్క పేరు వచ్చేసి అడ్డాసరం. దీనిలో మరొక పేరు వచ్చేసి మన ఆయుర్వేద పరంగా వైద్యమాత అంటారు. ఇది త్రిదోషాలను హరింపజేస్తుంది. ముందుగా వచ్చేసి దగ్గుని మాత్రం 100%గా ఇది తక్కువ చేయడం అనేసి జరుగుతుంది. ఫ్రెండ్స్, ఈ మొక్క వచ్చేసి మనకు ఉపయోగపడే భాగాలు వచ్చేసి ప్రతి ఒక్క భాగం మనకు ఉపయోగకరంగానే ఉంటుంది. ఈ మొక్క వచ్చేసి ఇంపార్టెంట్గా మనం చెప్పుకోగలిగితే టీబీ, క్షయ, దగ్గు ఉన్నవారికి ఇది 100%గా తక్కువ చేయడం అనేసి జరుగుతుంది. ముఖ్యంగా వచ్చేసి ఫ్రెండ్స్, మనం తెలుసుకోగలిగితే మన ఛానల్ యొక్క మొదటి వీడియోలో కఫం, పిత్తం, వాతం, మనిషి జననానికి మరణానికి ఇవే కారణాలు అనేసి చెప్పడం జరిగింది. ఆ విధంగా మనం చూడగలిగితే ఈ దగ్గు, కఫంతో దగ్గు కూడిన వారికి అది ఏ విధంగా ఉంటుందో ఈ విషయంలో మనం గమనించవచ్చు. ఏవైతే దగ్గుతో బాధపడేవారు, ఈ వృద్ధులు 40-50 సంవత్సరాల పైబడిన వారు, వీరికి ముఖ్యంగా మనం గమనించినట్లయితే కఫం వచ్చేసి రాత్రి ప్రారంభ దశలో ఉంటుంది. పైత్యం వచ్చేసి 12 నుంచి 3-4 గంటల వరకు పైత్యం ఉంటుంది. అందుకే వీళ్ళు విపరీతంగా దగ్గుతో బాధపడతారు. విపరీతంగా దగ్గు ఉంటుంది. ఇది వచ్చేసి మనకు పిల్లలకు చూడగలిగితే సర్ది పైత్యమైనప్పుడు వారు కూడా 12 నుంచి 3 లోపే ఎక్కువగా దగ్గడం అనేసి జరుగుతుంది. మిగతా భాగం వచ్చేసరికి తెల్లవారిపోయేటప్పుడు వాతం అనేసి ఉంటుంది. ఈ వాతంతో మనకు పొద్దున లేచిన వెంబడినే మనము రోజంతా చేసిన కష్టమంతా ఈ 2 భాగాలలో కాకుండా మనకు 4 నుంచి 5-6 గంటల మధ్య మనకు నొప్పులు అనేసి, మనం నిద్రలేసే ముందు నొప్పులు అనేసి రావడం జరుగుతుంది. ఇది ఫ్రెండ్స్, మనము ముందుగా ఏది ఏమైనప్పటికీ వాతం, పిత్తం, కఫం అనేసి మానవ శరీరాన్ని జీవనం సాగిస్తున్నాయి అనడంలో మనకు అతిశయోక్తి లేదు. ఫ్రెండ్స్, ఏదేమైనా ఇప్పుడు మనం చెప్పుకోబోయే మ్యాటర్కి వచ్చేస్తే ఈ విధంగా ఈ తెమ్మడతో దగ్గు ఉన్నవారు, వారికి మన వయోవృద్ధులకు ఈ 12 అర్ధరాత్రి అనగా ఈ పైత్యంతో కూడిన దగ్గు మొదలవుతుంది. అలాంటి వారు ఫ్రెండ్స్, ముందుగా ఏం లేదు, వీటి యొక్క బెరడు, ఈ అడ్డసరం ఆకుల యొక్క బెరడును మనము తీసుకొని వాటి వేర్లలోని బెరడును తీసుకొని, బెరడు అంటే మన ఏరుకుండి లోపట కట్టెకు వచ్చేసి పైభాగం ఉండే ఒక పొరను, మన తోలును మనం బెరడు అనేసి అనడం జరుగుతుంది. ఈ 2 భాగాలు మనము గాలికి ఎండలేని చోట గాలికి ఆరబెట్టేసి వీటి యొక్క చూర్ణాన్ని మనము బీడి రూపంలో, బీడీలో ఉన్న పదార్థం తీసేసి ఈ చూర్ణాన్ని నింపి మనం బీడీ పీల్చినట్టయితే వారికి 100%గా ఉబ్బసం, దగ్గు అనేసి తగ్గడం జరుగుతుంది. ఫ్రెండ్స్, ముఖ్యంగా మనం దీన్ని సింపుల్గా తెచ్చుకోవాలనుకుంటే ఇది ఆయుర్వేదిక్ షాపులలో దొరుకుతుంది. దీని యొక్క పేరు వచ్చేసి వాసారిష్టం అనేసి మనకు ఈ ఆయుర్వేదిక్ షాపులలో దొరుకుతుంది. మన పెద్దలకు వచ్చేసి ఈ వాసారిష్టాన్ని డైలీ తాపించడం వల్ల వారికి సర్వ వ్యాధులు నివారిస్తుంది అనేసి నేను 100%గా చెప్తున్నా. ఫ్రెండ్స్, మా యొక్క ఛానల్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.